아니 그리고 어제 또 딸꾹질이 계속 나오는 거야. 아 미치겠더라고. 오! 야 큰일 났다. 잠깐만. 딸꾹질 계속 나온다. 그러니까 물 좀 마셔볼까? 네. 와 어떡하지? 와 어제부터 딸꾹질이 계속 나와가지고 막 머리가 아픈 거야. 큰일 났네? 어떡하지? 아 근데 딸꾹질 계속 나온다. 큰일 났다. 미치겠다. 야 어떡하냐. 나 오늘 왜 이래? 치 없다고 이제는 억꾹질까지 하네. 누가 딸꾹질 2초마다 걔 억꾹질이네. 이게 아니 그 뭐 딸꾹질로 사기를 쳐요?